আসসালামু আলাইকুম viewers, welcome to my channel Aryan Kitchen Studio। আজকে আমি আলমন্ডর পাউডার দিয়া বরফি বানাইরাম। এখানো নিছি মেজারমেন্ট কাপে 2 কাপস আলমন্ডর পাউডার। কুকারে একটা ফ্রাই প্যান বওয়াইয়া নিছি। এখন আলমন্ডর পাউডার আমি ঢালি দিমু। এখন অ্যাড করমু ফ্রেশ মিল্ক। এখানো আমি 3 cup fresh milk নিছি, 2.5 কাপ দিমু। ভালা করি মিক্স করিয়া নিমু। এখন অ্যাড করমু সুগার, মেজারমেন্ট কাপে হাফ কাপ থাকি একটু বেশি নিছি সুগার। এখন অ্যাড করমু cardamom powder 1/3 teaspoon. এখন অ্যাড করমু 1/3 কাপ নিডো ব্র্যান্ডর পাউডার মিল্ক। এখন অ্যাড করমু 4 টেবিল স্পুন ঘি। দেখউক্কা, ফ্রাই প্যান থাকি উঠিয়া আইয়ার, এখন নামানির টাইম অই গেছে। আর কুকার থাকি লামাই লাইছি, লামাই এখন কিছু ঠান্ডা করিয়া নিমু। ঠান্ডা অই গেছে, কিছু গরম থাকতে এখন আমি শেপ দিমু। এখানো একটা কুকি কাটার নিছি। এটার উপরে আমি কিছু টুটি ফ্রুটি দিমু। দেখউক্কা, টুটি ফ্রুটি নিছি, সব কালার মিক্স করিয়া দিমু। একইভাবে আমি অলা সবগুলার শেপ দিয়া ফ্রিজো রাখিলাইমু 3 টু 4 আওয়ার্সর লাগি। ঈদ special almond barfi ready. দেখউক্কা, খুব সুন্দর অইছে। 3-4 সপ্তাহ পর্যন্ত নরমাল ফ্রিজো রাখিয়া খাওয়া যায়। খুবই সুন্দর, খাইতে খুবই ভালা লাগে। তো আমার ভিডিও যদি ভালা লাগিয়া থাকে, তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।